హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం చైన్సా మిషన్ బోర్ ఓపెన్ చేస్తున్నాము. ఇది సీజ్ అయింది. ఈ బోర్ ఓపెన్ చేసి మనం దీన్ని బోర్ అంతా కొత్తది వేయాల్సి వస్తుంది. దానికోసమే ఓపెన్ చేసామన్నమాట. ఇది కార్పెటర్ ఫ్లాంజ్. దీని లోపల బోల్టాలు వస్తాయి 4 ఎల్కి స్క్రూస్. దీని లోపల అన్ని లైన్స్ పడిపోయినాయి ఫ్రెండ్స్. దానికోసమని ఇది కంప్రెసర్ రాదు, దీనివల్ల స్టార్టింగ్ ప్రాబ్లం వస్తుంది. అందుకోసమనే అక్కడ పన్నాయి లైన్స్. మీకు చూపిస్తాను పిస్టన్ మీద లైన్స్ ఎక్కడ పన్నాయి అనేది. అక్కడ పన్నాయి. ఇప్పుడు చూడండి, నేను చూపిస్తున్నాను అవి లైన్స్. ఈ లైన్స్ పడడం వల్ల మనకి కంప్రెసర్ రాదు, దానివల్ల స్టార్టింగ్ ప్రాబ్లము. మిషన్ అనేది కరెక్ట్గా ఉండదన్నమాట. అన్ని లైన్స్ పడిపోయినాయి. దీంట్లో పెట్రోల్లో ఆయిల్ లేకపోయినా లైన్స్ పడతాయి, ప్లస్ పెట్రోల్ ఓవర్ స్పీడ్ ఎక్కువ కొట్టినా కానీ లైన్స్ పడిపోతాయి అన్నమాట. దీనికి పేస్ట్